นี่คือเป็นต้นไม้ ภาษาไทยเขาว่าต้นไม้ลำโพงพี่น้องนี่ ต้นไม้ลำหมากลำโพงแหละนี่ ผู้ข้าปาทองคำพาชมสิมาเว้าเรื่องผลไม้ต้นไม้หมากลำโพง ภาษาไทยว่าหมากลำโพงแท้นี่ นี่เขาหมากลำโพงนี่ เด้ดอกมันก็นี่ ดอกมันในยามมันบานก็คือเดียวกับลำโพงพี่น้องนี่ แต่ว่าเพิ่นนี่สรรพคุณเพิ่นมีหลายอย่างเลย นี่ สรรพคุณมีหลายอย่างได้อันนี้ นี่ ผู้เฒ่าผู้แก่เพิ่นเว้า อันหมากลำโพงหรือหมากเขือบ้านี่หั่น ฮากมันนี่ไผถืกหมากัดพี่น้องนี่ เอาฮากมันนี่ไปพ่นทาได้ บาดแผลมันสิฆ่าเชื้อเกี่ยวกับหมากัด หมากัดอันนี้ นี่คือต้นหมากลำโพง หรือหมากลำโพงเลยพี่น้องนี่ นี่ มันคือหมากเขือบ้าแล้วนี่ ภาษาไทยว่าหมากลำโพงนะ แล้วก็หลาย แก้ได้หลายอย่างเนี่ยเพิ่นนี่ นี่ ไผเป็นหืดเป็นหอบ เอาใบมันไปบด นี่ ไปบด ไปดม ก็อย่าดมหลายได้ นี่ หลายๆ มันก็สิเมา ว่าง่าย มันแก้หืดแก้หอบได้ นี่ นี่เขาเจ้าเล่าขานมาประวัติอันหมากลำโพงหรือว่าหมากเขือบ้า นี่ แล้วก็มันไผอย่าไปกินมันได้พี่น้องนี่ ไปกินมัน หมากมันนี่เป็นบ้าเด้ เขาเจ้าว่านี่ สิหลอนทันทีเด้นี่ หมากเขือบ้าหรือหมากลำโพงนี่ บัดบ่เชื่อก็ลองเบิ่งเด้อนี่ ไปต้มกินเอาเบิ่ง เขาบ่เกิดหลอนร้ายทันทีแล้วพี่น้องนี่ นี่ จากคนดีๆ ก็สิหลอนเลยนี่ หมากเขือบ้าหรือหมากลำโพงบ้านๆ เฮาล่ะนี่ ตามบ้านเฮานี่สิมีหลายเด้พี่น้องนี่ มีหลายเด้ ต้นหมากเขือบ้าหรือหมากลำโพง มื้อนี้ผู้ข้าปาทองคำพาชมมาเว้าสมุนไพรบ้านๆ ให้เพื่อนๆ ผู้ติดตามได้เบิ่งได้ชมว่านี่ ว่าสรรพคุณแบบใดได้นี่ มีให้โทษ มีทั้งให้คุณได้เพิ่นนี่ ถ้าเฮาอันกินหลายก็ให้โทษก็เป็นบ้าได้ เป็นประสาท หรือว่าไผเป็นประสาท ไปเป็นประสาทก็อันนี้ละ อันนี้นี่ เอาดอกมันนี่ ไผเป็นประสาทคือสมองเลื่อนๆ ว่าง่ายนี่ ก็อันนี้ละไปใช้ไปบด นี่ แต่ไปกินก็บ่ให้กินหลายเด้ นี่ ถ้าเป็นหลายกินหลายก็เป็นพิษเด้ นี่ ทำให้ร้ายได้ ว่าง่ายนี่ ผู้ใดเป็นประสาทราชวังหลายก็อันสมองบ่สั่งงาน ว่าง่ายนี่ เลื่อนๆ แล้วก็อันนี้ละนี่ เอาดอกมันเด้อ ดอกมันได้อันไปบด ไปดม หรือว่าไปบดไปดมมันนะ นี่ หรือกินก็กินหน่อย ว่าง่าย อย่ากินหลายเด้ กินหลายสิเป็นบ้าเด้ นี่หมากเขือบ้าหรือว่าหมากลำโพงอันนี้ มื้อนี้ผู้ข้าปาทองคำพาชมมาเว้าเรื่องสมุนไพรบ้านๆ ได้ นี่ ให้ผู้ติดตามได้รู้จัก เม็ดมันนี่ก็ได้การนี่ เม็ดมันแห้งนี่นะนี่ เม็ดมันแห้งนี่เอาไปตากแดดแล้วก็บด นี่ แก้หอบหืดพร้อมได้ นี่ มันไผเป็นหืดพี่น้องนี่ เป็นหอบหืดนี่ ไปบด ไปบดกะตำ มาเอากลิ่นมันนี่กะแก้หอบหืดได้อย่างดีได้นี่ อันแก่เพิ่น ผมแก่เพิ่นได้ นี่ ผู้แท้เฮาผู้แก่เพิ่นเล่ามา ว่าง่าย สมุนไพรอันนี้ เพิ่นนี่เป็นทั้งสรรพคุณ เป็นทั้งอัน เป็นทั้งว่าแม่นมีดกับมีดสองคมพี่น้องเพิ่นเนี่ย นี่ สมุนไพรอันนี้เปรียบเสมือนมีดสองคมได้ ถ้าเฮาไปกินหลายก็เป็นพิษกับเฮานะ เป็นบ้า เอาง่ายครับ น้อยก็สิเป็นยา เป็นยา ว่าอย่างนี้ ถ้าเฮากินน้อยเป็นยาได้ ถ้ากินหลายเป็นบ้า บ่เชื่อก็ลองเบิ่งเด้อพี่น้องเด้อนี่ ไปต้มกินลองเบิ่ง เขาบ่เป็นบ้าเลยทันทีเด้อนี่ นี่ก็คืออันหมากลำโพงหรือหมากเขือบ้า ผู้ข้าปาทองคำพาชมมื้อนี้พาเบิ่งสมุนไพรบ้านๆ ได้ นี่ ไผหมากัดก็เอาฮากมันละไปทาพี่น้องนี่ ไผที่หมากัดนี่ ฮากมันได้ดี มันสิเป็นสมุนไพรฆ่าพิษดีเยี่ยมเลยละ อันนี้อันหมากสมุนไพร อันหมากเขือบ้านี่ ผู้เฒ่าผู้แก่เพิ่นเล่ามาเด้อพี่น้อง อันนี้ นี่ ลองเบิ่งเด้อ คันไผมีอาการหรือว่าหมากัด หรือว่าเป็นหืดเป็นหอบ อันนี้ นี่แหละคือสมุนไพรหมากเขือบ้าหรือว่าหมากลำโพง ไผอยากรู้จักแท้ก็กดเข้าไปโลด เว้าเข้าไปโลด ในอันกดไมค์ไปถามโลดว่าชมสมุนไพรอันต้นไม้ลำโพง เขาก็สิบอกแล้วพี่น้องนี่ ไผอยากรู้จักได้ หลายอย่างได้ อันเพิ่นให้อัน เพิ่นสิมาเว้าข้อมูลเรื่องสมุนไพรหมากลำโพงนี่ ดีแบบใดก็อันกดเข้าไปถามในไมค์เด้อ นี่ ส้มต้นไม้ลำโพงนี่เขาสิบอกสรรพคุณเพิ่นได้ หลายหลากหลายได้ เพิ่นเป็นทั้งยาให้โทษแล้วก็ให้คุณ